엄지공주. 옛날 어느 곳에 한 여인이 살고 있었습니다. 여인에게는 자식이 없었습니다. 그래서 여인은 항상 자식이 있었으면 하고 바랐습니다. 어느 날 여인은 마술 할머니에게 부탁하러 갔습니다. 아이를 갖게 해주셔요. 이 씨를 심고 정성 들여 길러봐. 소원대로 될 거야. 여인은 씨를 집으로 가지고 와 정성스럽게 심었습니다. 드디어 씨가 싹 터 자라서 꽃봉오리가 맺혔습니다. 여인이 꽃봉오리에 입을 맞추자 봉오리가 활짝 피었습니다. 그런데 그 꽃 속에 엄지 손가락만한 여자아이가 오똑 앉아있는 게 아니겠어요? 그 아이의 이름을 엄지공주라고 불렀습니다. 엄지공주는 호도 껍데기로 만들어진 요람에서 자고 테이블 위에서 놀았습니다. 엄지공주는 아주 멋진 목소리로 노래를 부를 수 있게 되었습니다. 그러나 키는 엄지손가락보다 더 자라지는 않았습니다. 어느 날 밤 엄지공주가 호도 껍데기 요람에서 자고 있는데 두꺼비 한 마리가 창으로 뛰어 들어왔습니다. 멋진 목소리로 노래를 부른 게 이 애였구나. 이 애라면 내 아들 신부감으로 안성맞춤이겠는데. 두꺼비는 호도 껍데기째 엄지공주를 채워갔습니다. 엄지공주는 아무것도 모르고 자고 있었습니다. 두꺼비가 제 아들 두꺼비에게 물었습니다. 어떠냐? 내 색식감으로 잘 어울리겠지? 어미 두꺼비의 말에 아들 두꺼비는 알아듣지 못할 소리를 중얼거렸습니다. 대걸, 대걸, 대걸. 엄지공주가 너무나 귀여워서 내는 소리였습니다. 달아나지 않도록 해야지. 어미 두꺼비와 아들 두꺼비는 곧 엄지공주를 냇물에 수련 잎 위에 올려놓았습니다. 다음 날 잠을 깬 엄지공주는 깜짝 놀랐습니다. 두꺼비 두 마리가 말똥말똥 바라보고 있는 게 아니겠어요? 내 신랑과 사이좋게 지내다오. 어미 두꺼비의 말에 아들 두꺼비는 여전히 이상한 소리를 괭괭 질렀습니다. 엄지공주는 괴상한 소리를 내는 두꺼비와 결혼할 수는 없다고 생각했습니다. 어미 두꺼비와 아들 두꺼비는 결혼식 준비를 하러 갔습니다. 엄지공주는 울었습니다. 냇물 속이라 달아날 수도 없었습니다. 그런데 울음소리를 듣고 물고기들이 수련 줄기를 끊어 주었습니다. 수련은 냇물에 흘러 내려갔습니다. 이제 엄지공주는 두꺼비에게 붙잡힐 걱정은 없었습니다. 햇빛이 냇물에 비쳐 반짝거리고 새들은 엄지공주의 머리 위에서 노래했습니다. 이윽고 기슭에 닿았습니다. 엄지공주는 폴잎의 물방울을 손으로 살며시 떠마셨습니다. 달고 맛있었습니다. 엄지공주는 꽃에서 꽃가루를 모아 먹어보았습니다. 이런 맛있는 음식은 처음 먹어보는 것이었습니다. 어느덧 여름이 지나고 가을이 되었습니다. 마시는 꽃가루를 먹여주던 꽃이 져버렸습니다.
달콤한 물방울을 맺던 잎사귀도 모두 말라버렸습니다. 그리고 마침내 진눈깨비가 내렸습니다. 아, 배고파. 먹을 것이라곤 아무것도 없구나. 춥기는 왜 이렇게 추운지. 엄지공주는 떨면서 걷기 시작했습니다. 다른 데로 가면 먹을 것이 있을지도 모릅니다. 엄지공주는 밭으로 나왔습니다. 그러나 곡식을 다 거두어 들인 뒤라 구루터기만 얼어붙어 있었습니다. 엄지공주는 얼음처럼 꽁꽁 어은 손을 가슴에 녹이며 계속 걸었습니다. 그러다가 작은 구멍을 발견했습니다. 들여다보니 보리며 옥수수 알이 잔뜩 쌓여 있었습니다. 아무도 안 계셔요? 배가 고프고 추워요. 엄지공주가 용기를 내어 말했습니다. 저런 가엾어라. 어서 안으로 들어와요. 안에서 나온 것은 들쥐 할머니였습니다. 들쥐 할머니는 엄지공주가 귀여웠으므로 마음에 꼭 들었습니다. 여기 계속 있으면서 이야기를 들려다오. 나는 이야기를 참 좋아한단다. 엄지공주는 매일 이야기를 해드렸습니다. 어느 날 들쥐 할머니가 말했습니다. 너 이웃집에 시집가지 않으련? 내가 중매서지. 이웃집 신랑감은 두더지였습니다. 어느 날 이웃집 두더지가 찾아왔습니다. 까만 비로드 양복을 입고 코에 안경을 걸치고 있었습니다. 부자인데다가 훌륭한 학자라는 것이었습니다. 두더지는 엄지공주에게 노래를 부르게 했습니다. 두더지는 노래를 듣더니 그 목소리에 반해 엄지공주를 좋아하게 되었습니다. 그러나 영리한 두더지는 엄지공주에게 바로 색시가 되어달라고는 하지 않았습니다. 노래 답례로 우리 집에 초대하지요. 자, 오세요. 두더지의 집과 들쥐 할머니의 집은 긴 터널로 이어져 있었습니다. 두더지는 입에 썩은 나무를 물었습니다. 그 썩은 나무에서 나는 빛이 터널 속을 희미하게 비춰주었습니다. 두더지님 댁은 우리 집보다 20배나 더 넓어. 대단하지? 들쥐 할머니의 말에 두더지는 뭘요? 그저 그렇죠. 하고 은근히 뽐냈습니다. 엄지공주는 두더지가 그리 좋아지지 않았습니다. 얼마쯤 걸어가다가 엄지공주는 한 마리의 새가 쓰러져 있는 것을 발견했습니다. 집이어요. 어찌 된 것일까? 제비는 몸에 날개를 붙이고 발을 오므리고 있었습니다. 두더지가 구부리고 살펴보았습니다. 바보 같은 놈. 터널 지붕을 무너뜨리고 떨어졌군. 벌써 죽었어. 두더지는 짧은 다리로 제비를 걷어찼습니다. 들쥐 할머니가 제비를 곁눈질로 힐끔 보고 말했습니다. 두더지님의 말씀대로 정말 바보 같은 놈이로군요. 엄지공주는 마음속으로 가만히 말했습니다. 올 여름 동안 고운 목소리로 노래 불러준 건 틀림없이 당신이었군요. 나를 얼마나 위로해 주었는데. 두더지는 투덜거리면서 제비가 뚫어놓은 구멍을 막았습니다.
나는 해님이 싫어. 그날 밤 엄지공주는 잠을 이루지 못했습니다. 제비가 가엾어서 견딜 수가 없었습니다. 엄지공주는 들쥐 할머니의 방에서 솜을 찾아가지고 제비에게로 갔습니다. 이것을 입고 하늘나라로 가렴. 엄지공주는 제비의 몸을 솜으로 포근히 싸주었습니다. 엄지공주는 작별의 키스를 해주려고 하다가 깜짝 놀랐습니다. 제비는 몸이 따뜻해지더니 살며시 눈을 떴습니다. 고마워요, 아가씨. 조금만 있으면 날 수 있어요. 무슨 소리야? 밖엔 눈이 내려. 봄까지는 여기 있어야 해. 봄이 되었습니다. 겨울 동안 엄지공주가 정성껏 간호하여 제비는 건강을 되찾았습니다. 제비가 날아갈 날이 왔습니다. 엄지공주님! 제 등에 타고 해님이 보이는 푸른 숲으로 가요. 아니, 나는 안 돼. 늙은 둘째 할머니를 혼자 두고 갈 수는 없어. 제비는 울면서 날아갔습니다. 제비와 헤어진 엄지공주는 두더지가 결혼을 하자고 졸라 슬픈 나날을 보내고 있었습니다. 여름 안에 신보옷을 지어놓자. 들쥐 할머니는 거미 4마리에게 실을 뽑게 했습니다. 엄지공주는 그 실로 옷을 만들었습니다. 두더지는 매일 찾아와 들쥐 할머니와 짓거리다가 가고는 했습니다. 가을이 되어 결혼날이 다가왔습니다. 엄지공주는 참을 수 없어 울면서 애원했습니다. 할머니, 저를 보내지 말아요. 그런 바보 같은 소리 마라. 너무 고집 피우면 물어뜯을 테야. 드디어 결혼식 날이 되었습니다. 두더지가 신랑 차림을 하고 왔습니다. 공주가 말했습니다. 두더지님에게 시집가면 다시는 햇빛을 못 보게 돼요. 마지막으로 밖에 나가 보고 싶어요. 엄지공주는 밖으로 나가서 맑은 공기를 마음껏 들이마셨습니다. 그리고 밭으로 걸어가 작은 꽃을 끌어안고 말했습니다. 혹시 제비님을 보거든 안부 전하더라고 말해줘. 그때였습니다. 느닷없이 제비가 날아왔습니다. 얼른 등에 타셔요. 꽃피는 남쪽 나라로 가요. 제비는 엄지공주를 등에 태우고 하늘 높이 날았습니다. 엄지공주는 제비 등에 올라 숲을 넘고 강을 건너고 1년 내내 눈이 사라지지 않는 산을 넘었습니다. 그리하여 따뜻한 나라로 왔습니다. 훌륭한 성이 보이고 새와 나비들이 날아다녔습니다. 성 안 정원에는 온갖 꽃이 피어 있었습니다. 그 가운데 가장 큰 꽃이 있었습니다. 제비는 그 꽃 위에 엄지공주를 내려놓았습니다. 엄지공주는 얼마나 놀랐는지 모릅니다. 보니 꽃 속에 멋진 젊은이가 있지 않겠어요? 젊은이는 꽃의 요정인 임금님이었습니다. 임금님은 엄지공주를 넋을 잃고 바라보다가 말했습니다. 나와 결혼해 주십시오. 당신은 꽃의 여왕입니다. 엄지공주가 방긋 웃자 임금님은 엄지공주의 등에 하얀 날개를 달고 머리에 금관을 씌워 주었습니다.
엄지공주는 하얀 날개를 달고 꽃에서 꽃으로 자유로이 날아다닐 수 있었습니다. 엄지공주는 꽃의 요정인 임금님과 결혼하여 오래오래 행복하게 살았습니다.